ครับ สวัสดีครับผม พ้อกันอีกแล้วครับ ก้อนคำอีสานบ้านแมด เจ้าเก่าเจ้าเดิม ก้อนคำบ่าวผู้ฮ้ายใหญ่ บ่าวคนจนครับ มื้อนี้ผมก็สิพาพี่น้องมาเบิ่งไอ้ทีมงานพ่อเจริญพัฒนา มื้อนี้เพิ่นสิมาล้างรถเนาะครับ มื้อนี้เนาะ วันที่ 21 วันจันทร์ มิถุนายน 64 ครับ มื้อนี้ครับ อยู่ใต้สะพานบ้านทาเสียวครับ พี่น้องครับ เพิ่นก็สิได้นำรถตีดินปั้นดินของเฮียตุ้ยมาล้างครับ มื้อนี้ทำความสะอาดครับ หลังจากที่เพิ่นไปปั้นดินหูหลับตับไหม้มาแล้ว บัดนี้ก็เพิ่นก็สิมาทำความสะอาดครับ ล้างไว้ทำความสะอาด แล้วก็นำไปดูแลซ่อมแซมส่วนที่สึกหรอ แล้วก็นำไปตีดินปั้นดินต่อไปครับ ครั้งต่อไปครับ สำหรับทีมงานเฮามีผู้ใดแหน่ก็มีดังนี้เนาะครับเนาะ แล้วก็มีท่านสมควรครับ แล้วก็บ่าวนิดหน่อยอร่อยแน่ครับ มาเบิ่งเพิ่นล้าง แล้วก็ ปั้นดินตีดินครับ ท่านจอมมารครับ ครับ กำลัง แล้วก็บ่าวแบงค์โรงแก๊สครับ แล้วก็บ่าวดิวบ้านทับครับ แล้วก็อีกผู้หนึ่งก็ช่างนนท์ครับ ช่างนนท์นี่อ้ายเป็นคนซั่วครับ อันนี้เพิ่นใส่ชื่อตามเพลงเพิ่นครับ เพลงเพิ่นฟังเพลงอ้ายเป็นคนซั่วครับ บัดนี้เดี๋ยวผมสิพาไปเบิ่งเพิ่นล้างรถเด้อครับ พี่น้องครับ แล้วก็เพิ่นสิก็ล้างไปนำ เล่นไปนำตามภาษาของเพิ่นล่ะครับ ผมก็สิบ่เว้าหยังให้ห่างนะครับ ผมก็สิให้พี่น้องเบิ่งแล้วก็ติดตามชมไปเรื่อยเด้อครับ ไปครับ ไปเบิ่งเพิ่นล้างรถ ไปเบิ่งเพิ่นเล่นตมล้างรถกันเลยครับ พี่น้องครับ ไปเลยครับ ไหนล่ะ พู้นน่ะ ไปแล้วพู้น เห็นแต่หัวเหลี่ยมแมบๆ อยู่พู้นน่ะ เฮ้ย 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 ครับ สุดท้ายนี่ผมก็สิขอจากไปก่อนเด้อครับ ป่านนี้ก็สิให้เพิ่นล้างรถ จนแล้วทำความสะอาดสองคันพุ้นล่ะครับ ผมก็สิจากพี่น้องไปก่อน คลิปหน้าพ้อกันใหม่ สวัสดีครับผม